ލިޔެލާ ޖަހަން ފެށިއިރު 13 އަހަރެއް ނުފުރޭ. 12 އަހަރު ފުރި 13 ވަނަ އަހަރަށް މަސްތައް ގުނަނީ. އެދުވަހުން ފެށިގެން އަދިވެސް ދެމިހުރީ އެ މަސައްކަތުގަ. އާމްދަނީ ހޯދުމަށް އެނޫން މަސައްކަތެއް ނުކުރޭ. ނަތީޖާއަކީ އެނޫން މަސައްކަތަކުން ހޯދި 0.5 ރުފިޔާއެއްވެސް ނެތުން. މަސައްކަތުގަ މެދު ނުކެނޑި މިހާރު އެ ގުނަނީ 40 ވަނަ އަހަރު. މީ ލިޔެލާ ޖެހުމަށް މަޝްހޫރު ބާ ތުޅާދޫ ފަސްތަރި އިބްރާހިމް ސޯލިހުގެ ވާހަކަ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތުން ލިބުނު އެންމެ ބޮޑު އުފަލަކީވެސް އަދި ކުރިއެރުމަކީވެސް މުޅި ދިރިއުޅުން އެ މަސައްކަތުން ކޮޅަށް ޖެހުން. ދަރިންނަށް ތައުލީމް ހޯދާދީ ތަރުބިޔަތު ކުރުމުގަ އެނޫން މަސައްކަތެއް ނުކުރުން. މިއަދުވެސް އެ މަސައްކަތުން ރަނގަޅު އާމްދަނީއެއް ހޯދާގެން އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވުން. އާމްދަނީގެ ގޮތުން އަޅުގަނޑު ބުނާނީ ހަމަ މި މަސައްކަތުން ނޫނީ އަޅުގަނޑު ހަމަ 0.5 ރުފިޔާ ހޯދާފައެއް ނޯންނާނެ. މި މަސައްކަތުން ދަރިންނަށް ކިޔަވާދީ ގެދޮރު އަޅާ ހަމަ ފެށުނީއްސުރެ ފަށައިގެން މި އުޅެނީ. މި މަސައްކަތުގެ އާމްދަނީ ހޯދުމަށް ވެސް ވަރަށް ހަމަ ރަނގަޅު މަސައްކަތެއް. ފުދޭވަރުގެ ރަނގަޅު އާމްދަނީ ލިބޭ މަސައްކަތެއް. އެއާއެކު މަސައްކަތުން ލިބުނު ރަން ވަނަތަކަކީވެސް އުފާވެރިކަން އިހުސާސްކޮށްދޭ ކާމިޔާބީތަކެއް. ސަރުކާރުން ދެއްވާ ހިތްވަރު ދިނުމުގެ އިނާމު ލިބިއްޖެ. އަތޮޅުގެ ރަން ނާޅި އެވޯޑު ހާސިލްކޮށްފި. ރާއްޖޭން ބޭރުގަ މަސައްކަތުގެ ދާއިރާއިން ރާއްޖެ ތަމްސީލް ކުރުމުގެ ފުރުސަތު އެތައް ފަހަރަކު ލިބިއްޖެ. ރާއްޖެ ތަމްސީލް ކުރުމަށް ޖަރުމަނާ، ދުބާއީއާ އިންޑިއާއަށްވެސް ދަތުރުކޮށް، ރާއްޖޭގެ ފަންނުވެރި މަސައްކަތް ދައްކާލައިފި. އަމިއްލައަށް މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދުމުގެ އިތުރުން މީހުން ބިނާކޮށް މަސައްކަތަށް ޒުވާނުން ނެރުމަށް އިބްރާހިމް ސޯލިހު ބޮޑު އިސްކަމެއްދޭ. އެގޮތުން މިހާތަނަށް އޭނާ ވަނީ 200އެއްހާ ކުދިންނަށް ލިޔެލާ ޖަހަން ދަސްކޮށްދީފަ. އޭގެ ތެރޭ މަސައްކަތުގަ ކުރިއަށް ދާތަން ފެންނަނީ ބައެއް ކުދިން. މަސައްކަތުގަ ކުރިއަށް ގޮސް އެކުދިން ކާމިޔާބީތައް ހޯދުމަކީވެސް އިބްރާހިމް ސޯލިހަށް އުފާވެރިކަން އިހުސާސްކޮށްދޭ ކަމެއް. އޭނާ ގަބޫލު ކުރާ ގޮތުގަ މީ އާމްދަނީ ހޯދަން ރަނގަޅު އެކަށީގެންވާ ސަޅި މަސައްކަތެއް. ފަންނުވެރި ޝައުގުވެރި މަސައްކަތެއް. މާ ބޮޑަށް ހަޑި ނުވެ، މާ ބުރަކޮށް ނޫޅެ، ވަރަށް ރީތި، ވަރަށް ސާފު ތާހިރުކޮށް އިނދެގެން ހަމަ މި މަސައްކަތްކޮށް ލާރި ހޯދޭނެ. އިބްރާހިމް ސޯލިހު މަސައްކަތް ފެށިއިރާ ބަލާއިރު މިއަދު މަސައްކަތް ކުރާ ގޮތަށްވެސް ވަނީ ބަދަލުތަކެއް އައިސްފަ. މަސައްކަތް ކުރުމުގަ މިހާރު މާ ބޮޑަށް ފަސޭހަ. އޭރު ދެމީހުންނަށް ނޫނީ ނުކުރެވޭ މަސައްކަތް މިއަދު އެކަނި އިނދެ ކޮށްލެވޭ. މިއަދު ކަރަންޓުގެ އެހީގަ މަސައްކަތް ރަނގަޅަށް އަވަހަށް ކޮށްލެވޭ. މަސައްކަތުގަ އިބްރާހިމް ސޯލިހުގެ އިލްތިމާސެއް އަދި ވަރަށް ބޮޑު އުއްމީދަކާ ހުވަފެނެއްވެސް އެބައޮތް. އޭނާގެ އިލްތިމާސަކީ މި މަސައްކަތަށް ގިނަ ބަޔަކު ނިކުތުން. އޭނާގެ އުއްމީދަކީ ލިޔެލާ ޖެހުމޭ ބުނުމުން ހަމައެކަނި ތުޅާދޫގެ ނަން ސިކުނޑިއަށް އަންނަ އައުން ބަދަލުވުން ނުވަތަ ބަދަލު ކުރުން. އެއީ ހަމައެކަނި ތުޅާދޫއަށް ހާއްސަ މަސައްކަތެއްގެ ބަދަލުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރާ މަސައްކަތަކަށް ވުން. އެކަމުގަ އޭނާޔަށް ވެދެވެން ހުރި އެހީތެރިކަން ފޯރުކޮށްދޭން ރަށްރަށަށް ދަތުރު ކޮށްގެން ވެސް މަސައްކަތް ދަސްކޮށްދޭން ހުރީ ތައްޔާރަށް. މި މަސައްކަތުގަ މިހާރު އޮތް ހުވަފެނަކީ ސަރުކާރުން ދެއްވާ ޝަރަފްވެރިކަމުގެ ގައުމީ އިނާމް ހާސިލްކުރުން. މި މަސައްކަތުގަ އެނޫން ހުރިހާ އިނާމެއް އޭނާ ވަނީ ހާސިލްކޮށްފަ.